హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు DevArav ఛానల్. ఈ వీడియోలో నేను పిల్లలకి వాల్కనిక్ ఎరప్షన్ ప్రాజెక్ట్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. టాయ్ వాల్కెనో సెట్లో ఒక పిగ్మెంట్ కలరు అండ్ గ్లిట్టర్ కలర్ మిక్స్డ్ కాంబినేషన్లో క్లియర్గా ఆ రోజు నేను వాళ్ళకి స్టిక్తో మిక్స్ చేస్తూ కిచెన్లోకి తీసుకెళ్ళి ఈ ప్రయోగం అయితే చేశాను. వాళ్ళకి ఒక యాక్టివిటీ లాగా కూడా ఉంటుంది అని అనిపించింది. వాళ్ళు ఎంతో ఇంట్రెస్ట్గా టీవీలో చూస్తూ మామయ్య నా దగ్గరికి వచ్చి అడిగారు లావా, ఫైర్, వాల్కెనో గురించి. మరిన్ని అప్డేట్స్ కోసము DevArav ఛానల్ని ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో త్వరగా సబ్స్క్రైబ్ చేసుకోండి. And don't forget to click the bell icon. వీడియో 22లో పిల్లలు సడన్గా టీవీలో వాల్కెనో, లావా, ఫైర్ గురించి ఒక రైమ్స్ చూస్తూ ఉంటే వాళ్ళకి ఒక డ్యాన్స్ చాలా ఇంట్రెస్టింగ్ అనిపించింది. సో అందులో చూసి వాళ్ళు నా దగ్గరకు వచ్చి లావా లావా అని అంటున్నారు. సో నేను వాళ్ళకి లావా, వాల్కెనో, ఫైర్, ఎరప్షన్ అదంతా ప్రాసెస్ నాకు ఇంట్లో రెడీగా ఒక కిట్ ఉన్నది, వాల్కెనో కిట్. సడన్గా గుర్తుకొచ్చి వీళ్ళు ఇంట్రెస్ట్ చూపిస్తున్నారు అని చెప్పి నేను కూడా ఒక యాక్టివిటీ లాగా వాళ్ళకి చేసి చూపిస్తూ ఆ వర్డ్స్ని మనము ఆ మౌంటైన్ లోపల నుంచి లావా ఎలా ఫామ్ అవుతుంది, సో ఫైర్ ఎలా ఉంటుంది అని వాళ్ళకి ఒక సెట్ ఉంది. అందులో కలర్స్ అంటే టీవీ స్టాప్ అయ్యాక నేను కిచెన్లో తీసుకెళ్ళి కిట్ తీసుకొచ్చి అన్నీ సపరేట్ చేస్తూ నేనే ట్రై చేశాను యాక్టివిటీ. కలర్స్ అంతా పూసుకొని వాళ్ళు మెస్అప్ చేస్తారేమో భయానికి. సో నేనే ఈచ్ అండ్ ఎవ్రీథింగ్ ఎలా చేయాలో వాళ్ళకి టాయ్ రూపంలో చెప్పాను. మీకు 5-year-old కిడ్స్కి ఈ టర్మ్స్ గురించి నేను ఎలా చెప్పానో చూసేయండి. My kids how to make a lava with the toy volcano we got in the pack eruption white eruption powder and a glitter colored pigment. So we need to use both the powders into the volcano. And we need to stir with the popsicle stick by slowly pouring the water, make the volcano erupt. Let's get into the video. I'm pouring the eruption powder into the volcano, inside the volcano to make the volcano erupt. We are mixing the pigment, the glitter color into the eruption powder. The glitter pigment we mixed. Now you slowly we add the water. Now let's check here in the sink. Come on. Look, guys. This is the lava we made. Nothing you can do. You check here inside with the stick because you should not touch it. Like this we make the lava. స్టిక్ ఇవ్వలేదు, తనకు కూడా మిక్స్ చేయాలని ఉండే, క్రాంకీ అయినాడు. మీట్ ఇన్ ద నెక్స్ట్ వీడియో.